혹시 재채기 한 번에 가슴이 철렁 내려앉은 적 없으신가요? 남들에게 말도 못하고 혼자 속상해하셨을 그 마음을 저희 온폴이 잘 알고 있습니다. 당신의 당당한 외출을 되찾아줄 5가지 비결을 지금 바로 확인해 보세요. 첫째는 골반 근육을 강화하는 운동입니다. 아침, 저녁으로 골반 아래 근육을 천천히 조였다가 풀며 방광을 받쳐주는 힘을 길러주세요. 둘째는 수분 섭취의 지혜입니다. 물을 너무 적게 마시면 오히려 방광이 예민해질 수 있으니 깨끗한 물을 조금씩 자주 나누어 마시는 것이 좋습니다. 셋째는 방광을 자극하는 음식을 피하는 것입니다. 커피나 탄산음료 대신 따뜻한 보리차를 선택해 방광에 휴식을 선물해 보세요. 넷째는 적정한 몸무게 유지입니다. 복부의 무게가 방광을 누르는 힘만 줄여도 몸이 한결 가벼워지는 것을 느끼실 수 있습니다. 다섯째는 나만의 배뇨 일지 쓰기입니다. 화장실에 가는 시간을 기록해보면 내 몸의 신호를 더 정확히 이해하고 다스릴 수 있습니다. 부끄러운 일이 아니라 단지 치유가 필요한 과정일 뿐입니다. 당신의 삶이 다시 기쁨으로 채워지는 그날까지 치유의 북극성 온폴이 함께하겠습니다.